สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระภิกษุสงฆ์สามเณร พระเถรานุเถระ ตี้ฮับฟังอยู่ ยังสถานีวิทยุคลื่นพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ วัดฝายหิน และขอเจริญพร มายังศรัทธาญาติโยม ผู้มีบุญทุกท่าน จะเป๋นป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ โยมปี้โยมน้อง ท่านผู้ฟังทุกท่านทุกคน มาแล้ว ตุ๊เจ้าวัดทุ่งปะเก็ด คือต๋นตั๋วของอาตมา พระครูไพศาลสุตากร เจ้าอาวาสวัดทุ่งปะเก็ด โดยการได้รับความมอบหมาย จากหลวงพ่อท่านพระครูกุศลธรรมวิจัยในการเผยแผ่ ตัวแทนในของคณะสงฆ์อำเภอสันทราย โดยความเมตตาธรรมจากทางสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยความเมตตาของท่านพระอ พระอาจารย์พระครูสมุห์วิศวัตร ผู้มีจิตใจเจตนาในการความมุ่งหมายเผยแผ่ธรรม ตางด้านวิทยุกั๋น แล้วก็ขออภัยกับศรัทธาญาติโยม เมื่อตะคืนนี้ตุ๊เจ้าติดภารกิจ บ่สามารถที่จะออกรายการได้ ก็ขออภัยไว้ตวย ถ้าบ่ติดภารกิจก็คงจะทำหน้าที่เหมือนเช่นเคย เมื่อตะคืนนี้ตุ๊เจ้าก็ไปแสดงธรรม ไปเทศน์ธรรมในเวียง มันก็เลิกดึกไปหน่อยนึ่ง แล้วก็มาเถิงราชา ก็ขออภัยกับศรัทธาญาติโยมไว้ตวย แต่วันนี้และวันพรุ่งนี้ เฮาก็คงจะอยู่ตวยกั๋น เพราะว่าช่วงนี้ก็บ่มีภารกิจอะหยังในต๋อนกลางวัน ศรัทธาญาติโยม โยมป้อโยมแม่ วันนี้จะหันได้ว่าอากาศ ท้องฟ้านั้นมันฮ้อน แสงแดดนั้นมันแรงเหลือเกิน เป๋นสิ่งที่คนเฮานั้นจะหันได้ว่า ความร้อนบนโลกใบนี้มันเพิ่มขึ้น แต่จิตใจ๋ของคนเฮานั้นจะมีความร้อนเพิ่มขึ้นกับไปแห่งสิ่งแวดล้อม จะทำหื้อเฮานั้นมีความทุกข์เพิ่มขึ้น และก็จะบ่มีความสบายใจ๋เกิดขึ้นนั่นเอง ฝนจะตก ฟ้าจะฮ้อง แดดจะออก หรือบรรยากาศจะหนาวเย็นขนาดไหนก็ต๋าม มันก็เป๋นเรื่องของธรรมชาติ เป๋นสิ่งที่เฮาบ่สามารถที่จะบังคับบัญชามันได้ เหมือนกำกลอนบอกไว้ว่า สุขและทุกข์มีอยู่คู่กับโลก จะย้ายโยกแห่งหนตำบลไหน จะสุขบ้างทุกข์บ้างช่างเป็นไร จะทำใจให้เศร้าไม่เข้าการ นี่เป๋นสิ่งที่เฮาจะหันได้ว่า บางวันก็ฝนตกมากมาย อากาศก็อยู่ในขั้นปานก๋าง บางวันก็แดดก็ฮ้อน ศรัทธาญาติโยมตังหลาย บางวันเฮาก็มีความสุข บางวันเฮาก็มีความทุกข์ บางวันก็บ่สุขบ่ทุกข์ เป๋นสิ่งที่คู่กับบนโลกใบนี้ และเฮาจะไปนั่งเหงานั่งเศร้าไปอยู่ทำไม มาฟังตุ๊เจ้า พระสงฆ์องค์ข้าเจ้าแต่ละวัดแต่ละวา มาอู้หื้อธรรมะ มาอู้ข้อคิด หื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น ก่อนตี้เฮาจะฮับฟังนั้น ก๋านฟังมันมีอยู่หลายประก๋านตวยกั๋น ก๋านฟังนั้นเป๋นก๋านตี้เปิ้นฮ้องว่า ฟังกบ ฟังกลบ แล้วก็ฟังเก็บ ฟังกลบนั้นก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ฟังแล้วก็จิตไปอยู่กับตี้ บ่นิ่ง เป๋นสิ่งตี้เฮานั้นจะหันได้ว่าเหมือนกับกบ กระโดดไปเรื่อยๆ ต๋ามตี้มันชอบนั่นเอง และเฮาจะหันได้ว่า กบนั้นมันก็บ่มีความพอใจ๋ในสิ่งตี้มันเป๋นอยู่ มันเหมือนกับเรื่องนิทาน กบนั้นหันตุ๊เจ้าต๋นนึ่งบิณฑบาตมา แล้วก็เอาข้าวเสร็จ หลังจากตี้ฉันภัตตาหารเสร็จเรียบร้อย ก็ได้ชำระล้างบาตร ได้เอาข้าวนั้นเอาหื้อไก่กิ๋น แต่กบนั้นก็หันว่าไก่กิ๋นสบายขนาด บ่ต้องไปเซาะว่าหากิ๋นอะหยัง กบก็เลยอยากจะเป๋นไก่ เมื่อกบอยากเป๋นไก่โดยความนึกคิด เมื่อหันว่าไก่กิ๋นข้าวอร็ดอร่อย แต่บังเอิญนั้นสุนัขมาหันไก่กิ๋นข้าวก็เลย หมาหรือว่าสุนัขก็ไล่ตะเพิดไก่บินหนีกระจนกระจาย ก็เลยอยากจะเป๋นสุนัขแหม ก๋ายเป๋นสุนัข ศรัทธาญาติโยมตังหลาย หันว่าสุนัขนั้นก็เป๋นสิ่งตี้ก็มีความมีอำนาจ ในก๋านตี้เป๋นใหญ่กว่าสัตว์เหล่านั้นไล่ตะเพิดไป แต่บังเอิญไปมา ศรัทธาญาติโยมตังหลาย สุดท้ายก็ไปหันเด็กวัดมาบุบหมาไล่หมาไป เพราะว่ากะหมาตั๋วนี้มันไล่ตะเพิดไก่จะขบไก่ ก็เลยหันเป๋นเด็กวัด ศรัทธาญาติโยมตังหลาย หันเป๋นเด็กวัดแล้ว ก็นึกว่ามีความสุข แล้วก็เป๋นสิ่งตี้เฮาจะหันแหมประก๋าน แล้วหันว่าเด็กวัดมีความสุข แต่อยู่บ่ได้นาน เมื่อเหตุก๋ารณ์เกิดขึ้น เด็กวัดนั้นก็ถูกครูบาอาจ๋ารย์ได้ฟาดได้ตี๋ เพราะว่าเด็กวัดนั้นไปบุบหมา ได้ถูกกั๋นในลงโต้ษ เมื่อเหตุก๋ารณ์เป๋นอย่างอั้นแล้ว ศรัทธาญาติโยมตังหลาย ก็หันว่าเป๋นพระสงฆ์องค์ข้าเจ้าดีกว่า แต่เมื่อพระสงฆ์องค์ข้าเจ้าในรูปนั้นได้นั่งอยู่เฉยๆ ก็หันแมลงวันเกิดขึ้น แมลงวันเกิดขึ้นตอมไต ก็อยากจะเป๋นแมลงวันเช่นเดียวกั๋น สุดท้ายแมลงวันอยู่ตี้หน้า ก็ยังก๊านกำว่ากบ สุดท้ายก็เป๋นกบเหมือนเดิม เป๋นสิ่งตี้คนเฮานั้นบ่มีความพอใจ๋ในสิ่งตี้ต๋นตั๋วเฮาเป๋นอยู่นั่นเอง ส่วนฟังกลบนั้น ก็หมายถึงกำว่าฟังแล้วเฮาบ่ได้เอาไปประพฤติปฏิบัติต๋าม ก็หมายถึงกำว่าฟังแล้วหื้อมันผ่านไป ฟังแล้วเฮาเอาถม ทับถมไว้ แต่เฮาฟังเพื่อหื้อมันผ่าน ฟังแล้วเฮาบ่ได้เก็บเอามาคิดพิจารณากั๋น เป๋นสิ่งตี้คนเฮาก็จะหันคันได้ว่า กบหรือว่าฝัง ถ้าต๋ามกำเมืองของเฮาว่า กลบฝัง เฮาขุดแล้วเฮาก็เอาเศษเขี้ยวเยื่ออะหยังถม อย่างนี้ เป๋นข้ออุปมาว่าเฮาฟังแล้วเฮาทับถมไว้ เฮาบ่ได้เอาไปปฏิบัตินั่นเอง ฟังแล้วเก็บ ก็หมายถึงกำว่าฟังแล้วเก็บเอาไปคิดพิจารณากั๋น และเอาไปประพฤติ เอาไปประพฤติปฏิบัติ และจะหันได้ว่า ความตี้เฮาได้นำหลักธรรมไปประพฤติ เฮาจะหันประโยชน์เกิดขึ้น ถ้าเฮานำไปแก้ปัญหา จิตใจ๋ของเฮานั้นจะมีความเบาบาง เรื่องปัญหาต่างๆ เกิดขึ้นตี้ในชีวิตของคนเฮา อย่างนี้เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ ศรัทธาญาติโยมตังหลาย ฟังแล้วโยมป้อโยมแม่ หื้อเฮาฟังแล้วเฮามีความกึ๊ด เหมือนว่าความสำเร็จต๋ามความกึ๊ด วันนี้ตุ๊เจ้าจะอู้ในเรื่อง จิตตมยกถา จิตตมยกถา ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าความสำเร็จของชีวิตเกิดขึ้น สำเร็จด้วยความกึ๊ดต่างๆ นานาเกิดขึ้น โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ในหลักธรรมของพระพุทธเจ้า พุทธเจ้านั้นได้ตรัสรุปในเกี่ยวกับก๋านตี้ว่า อิมัญจะรัตติง อิมัญจะทิวสัง เวลาของคนเฮานั้นก็ผ่านไป ผ่านไป เป๋นสิ่งตี้คนเฮานั้นควรจะแสวงหาสิ่งใหม่ๆ ดีๆ เกิดขึ้น วันนี้ตุ๊เจ้าก็จะมาเกี่ยวกับเรื่องความกึ๊ด หื้อโยมป้อโยมแม่รับฟังกั๋นว่าความกึ๊ดจะทำหื้อคนเฮานั้นมันมีความสำเร็จเกิดขึ้น ความเปลี่ยนแปลงเกิดขึ้น หื้อโยมป้อโยมแม่ได้เข้าใจ๋กำว่า คนเฮานั้น ชีวิตของคนเฮาบางครั้งบางคราว เฮาเดินทางผิด อาจสามารถตี้เฮาจะกลับจิตกลับใจ๋ กลับก๋ายกลับตั๋ว กลับหางกลับหัว กลับชั่วหื้อเป๋นดีได้ เป๋นสิ่งตี้คนเฮานั้น เฮาก็จะทำได้ ถ้าเฮายังมีสติและปัญญา เฮายังกึ๊ดได้อยู่ ถ้าเฮากึ๊ดบ่ได้ ก็ถือว่าเฮาจะได้สติก่อน เมื่อเฮาจะหมดลมหายใจ๋ มันก็จะสายเกินไป อะหยังพ่อง สิ่งตี้เฮาคนเฮานั้น จะทำหื้อเฮาจิตใจ๋ของเฮานั้น เข้าใจ๋ในหลักธรรมของพระพุทธเจ้า ก็คือหื้อเฮานั้นมีความอยากลดลง มีความเลิกละต่างๆ นานาเกิดขึ้น ความสำเร็จของคนเฮานั้นเป๋นสิ่งตี้คนเฮาต้องก๋านเหมือนกั๋นตี้สุด ศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่าง คนเฮานั้นมีความปรารถนา ตี้ต๋ามหลักข้อธรรมของพุทธองค์นั้นบอกไว้ว่า อาจินติตปิภวติ ก็คือหมายถึงกำว่า แปลว่า สิ่งตี้บ่ได้คาดคิดคาดหวัง ก็อาจจะเกิดขึ้นได้ อาจจะเกิดขึ้นได้พ่อง สิ่งตี้เฮาคาดหวังอาจจะพังพินาศไปพ่องก็มี ถ้าอู้เป๋นภาษาภาคกลางก็ว่า สิ่งที่ไม่ได้คิดคาดหวังก็อาจจะเกิดขึ้นได้ เกิดขึ้นได้บ้าง สิ่งที่คิดหวังอาจจะพินาศไปก็ได้บ้าง โภคะทั้งหลาย ความมั่งคั่งทั้งหลายของสตรีและบุรุษ ได้สำเร็จด้วยความคิดแต่เพียงอย่างเดียว อันนี้ก็เป๋นพุทธพจน์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยมทั้งหลาย เฮาก็จะมาลงสู่ลึกๆ นี้ ศรัทธาญาติโยม โยมป้อโยมแม่ ชีวิตของคนเฮานั้นเกิดมาแล้วเฮาก็มีความคาดหวังในสิ่งที่เฮาเป๋นอยู่ เมื่อเฮาร่ำเรียน เรียนวิชา เฮียนหนังสือ จบสมัยประถม 4 ประถม 5 และประถม 6 ก็ต๋าม สิ่งที่คนเฮาคาดคิดมุ่งหวัง เฮาก็อยากจะเรียนหนังสือหื้อจบสูงๆ บางครั้งบางคราว เฮาคิดแต่ มันบ่เกิดขึ้น เพราะว่าในยุคนั้นสมัยนั้น ข้าวยากหมากแพง เงินทองก็หายาก ป้อแม่จะส่งเสียหื้อเฮาเล่าเรียนนั้น ก็เป๋นเรื่องยากลำบาก สุดท้ายก็บ่มีปัจจัยเงินทองตี้จะส่งลูกเล่าเรียนหื้อจบสูงๆ ไป สุดท้ายก็ต้องทำมาหากิ๋นด้วยกำว่ากสิกรรม แต่ศึกษาในระบบของธรรมชาติ โดยประสบการณ์ โดยป้อแม่นั้นเป๋นแบบอย่างเกิดขึ้น เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้ว่า เมื่อครั้งเฮาเป๋นสมัยละอ่อน สมัยโยมป้อโยมแม่เขาเป๋นละอ่อนเป๋นเด็ก ก็ได้เลี้ยงงัวเลี้ยงควายพ่อง ปลูกผักปลูกไม้ ตลอดจ๋นเถิงทำนา เปิ้นฮ้องว่าปลูกข้าว ภาษากลางว่าดำข้าว เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า ณ ปัจจุบันคนตี้จะปลูกไฮ่ปลูกนา บ่มีเสียแล้ว จะใจ๊เครื่องทุ่นแรง เผลอๆ จะใจ๊เงินเป๋นส่วนมาก จะหันได้ว่าในก๋านดำเนินชีวิต จะหันได้ว่าเอาเงินนั้นไปจ้างผู้รับเหมาตี้ปลูกนา อาจจะเป๋นปี้น้องจากต่างแดน ปี้น้องไตใหญ่ตี้มาอยู่อาศัยในบ้านเฮาก็ดี และคนในยุคปัจจุบันนั้น ปลูกไฮ่ปลูกนาปลูกข้าวนั้นอาจจะบ่เป๋น เป๋นแต่ก็มีน้อย นี่ก็เป๋นสิ่งตี้คนเฮานั้น สิ่งตี้เฮาคาดหวัง มันก็จะอาจเกิดขึ้นได้ แต่สิ่งเหล่านี้เฮาจะหันได้ว่าความคาดหวังของโยมป้อโยมแม่คาดหวังในกับตั๋วของลูกก็ต๋าม ความคาดหวังอยากจะหื้อลูกนั้นมีวิชาและความรู้และเป๋นคนดี แต่บางสิ่งบางอย่างนั้นจะหันได้ว่าบางครั้งคนเฮานั้นก็ใส่กรอบหื้อกับลูกกับหลานของเฮามากเกินไป ลูกหลานเฮาบ่ชอบในก๋านศึกษาเล่าเรียน และเฮาก็ส่งเขานั้นเล่าเรียนเสียเงินเสียทองก็มีอยู่มากมาย บางครั้งบางคราวลูกหลานก็เฮียนหนังสือ มีวิชาความรู้ และก็ประสบความสำเร็จ ความสำเร็จเกิดขึ้นก็มีอยู่มากมายได้เช่นเดียวกั๋น แต่บางสิ่งบางอย่างนั้น ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าครอบครัวบางครอบครัวนั้น ชอบใส่กรอบหื้อกับลูกกับหลาน เป๋นสิ่งตี้คนเฮาจะหันได้ว่าธรรมชาติของมนุษย์นั้น บ่ชอบในก๋านบังคับข่มเหง บ่ชอบในก๋านตี้ หมายถึงกำว่า หื้อเฮาจะต้องเดินทางเส้นนั้นเส้นเดียวอย่างนี้เป๋นต้น และเป๋นสิ่งตี้บางครั้งบางคราว ในเมื่อเลือกคณะ ป้อแม่อยากจะหื้อเป๋นคุณหมอ แต่ตั๋วเองนั้นชอบเรียนวิศวะอย่างนี้เป๋นต้น หรือชอบเรียนอยากจะเป๋นครู แต่ป้อแม่อยากจะหื้อเป๋นหมอ สุดท้าย กรอบนั้นมันก็แตก ก็เสียผู้เสียคนนั้นก็มีมากมาย สิ่งตี้คนป้อแม่มีความคาดหวัง เฮาจะหันได้ว่าบางครั้งบางคราวมันก็เกิด บางครั้งบางคราวมันก็บ่เกิด แต่สิ่งตี้คนเฮานั้นควรตี้จะ เฮาจะหันได้ว่า สิ่งตี้คนเฮาคาดหวัง อย่างเฮาอู้แบบใก้ตั๋วแหมหน้อยนึ่งก็ได้ ตี้สิ่งตี้คนเฮาคาดหวัง พอเถิงวันตี้ 1 วันตี้ 16 คนเฮานั้นมีความคาดหวังเหมือนกั๋นทุกคน แต่บางคนนั้นก็บ่ได้คาดหวัง เฮาจะหันได้ว่าสิ่งตี้บ่ได้คาดคิดคาดหวัง บางครั้งมันอาจจะเกิดขึ้นกับต๋นตั๋วของเฮา อย่างบางคนก็มีความคาดหวังพังพินาศไป อย่างเช่นในวันตี้ 1 ตี้ 16 เฮาจะหันได้ว่าคนชอบแตงเลขหวย ใต้ดินพ่อง บนดินพ่อง ก็โดยความหวังว่าอยากจะถูก อยากจะมีเงินมีทอง เป๋นสิ่งตี้คนเฮาจะหันได้ว่าเฮาเสียมากกว่าได้ เฮาก็ฮู้ฮู้กั๋น แต่สิ่งตี้คนเฮานั้นได้ เฮาจะหันได้ว่าได้ มันบ่คุ้มกับตี้เฮาเสียไป บ่คุ้มค่าตี้เฮาเสียไป แต่สิ่งตี้คนเฮานั้นได้นั้นก็คือความดีอกดีใจ๋เต้าอั้น ส่วนใหญ่นั้นเฮาจะโดนน็อกไปกั๋นเป๋นส่วนใหญ่นั่นเอง ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า ถ้าเฮามาอู้ใก้ตั๋วในชีวิตของคนเฮา สิ่งตี้คนเฮาบ่ได้คาดคิดคาดหวัง ก็จะอาจเกิดขึ้นได้ จะเกี่ยวกับโรคภัยไข้เจ็บอันตรายต่างๆ นานาเกิดขึ้น กับต๋นตั๋วของเฮา มรสุมในชีวิตเกิดขึ้นกับต๋นตั๋วของเฮาแบบฉับไวทันด่วน แบบตี้เฮาบ่ได้ตั้งคาดคิด จะเป๋นก๋านเกิดอุบัติเหตุในครอบครัวของเฮาเอง จะเป๋นก๋านทะเลาะวิวาท หรือว่าเกิดอุบัติเหตุกับรถกับรางก็ต๋าม นี่ก็คือเป๋นสิ่งตี้คนเฮาบ่ได้คาดหวัง มันก็จะอาจเกิดขึ้นได้ ตลอดจ๋นเถิงโรคภัยไข้เจ็บในต๋นตั๋วของเฮาก็ต๋าม บางครั้งบางคราวเฮาก็บ่ได้ไปตรวจสุขภาพประจ๋ำปี๋ เฮาก็บ่ฮู้ว่าเฮาเป๋นอะหยังพ่อง บังเอิญไปมาศรัทธาญาติโยมตังหลาย กลับก๋ายเป๋นเส้นเลือด มีความดันมาก เส้นเลือดแตก นี่เฮาจะหันได้ว่า สิ่งตี้มันบ่คาดหวัง มันอาจจะเกิดขึ้นได้ แต่คนเฮานั้นควรตี้เฮาจะมีอยู่ในจิตในใจ๋ของเฮาเสมอนั้นก็คือคำว่า อัปปมาทธรรม ก็คือความบ่มีความประมาท ความบ่ประมาทเกิดขึ้นจากอะหยังพ่อง ตี้จะทำหื้อคนเฮานั้นมีตั๋วนี้เกิดขึ้นนั้นก็มีคำว่า สติกับปัญญา นั้นเอง สติกับปัญญานี้เป๋นธรรมะตี้คุ้มครองชีวิตของคนเฮานั้น หื้อเฮาเดินทางด้วยความปลอดภัยเกิดขึ้น แต่บางสิ่งบางอย่าง สิ่งตี้คนเฮานั้นบ่ได้คาดคิดคาดหวัง มันอาจจะเกิดขึ้นได้ ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าบางครั้งบางคราวคนเฮานั้น คนเฮาส่วนใหญ่จะดูกั๋นตี้หน้าต๋าและผิวพรรณ แต่เฮาบ่ได้มองลงไปลึกๆ ดูเถิงก๋านพฤติกรรมของคนเฮา จะหันได้ว่าบางครั้งบางคราวคนตี้หน้าต๋ารูปบ่ค่อยหล่อ หน้าต๋าบ่ค่อยงามเต้าใด แต่มีจิตใจ๋ดี เฮาจะหันได้เกิดขึ้น แต่บางคนบางคราว บางครั้งบางคราวนั้น คนตี้หน้าต๋าดี แต่จิตใจ๋นั้นเหมือนสัตว์เดรัจฉาน อาจจะฆ่าปาดคอของคนเฮาก็ได้ เพราะสิ่งเหล่านี้เฮาก็จะหันกั๋นได้ว่า สิ่งตี้เฮาบ่ได้คาดคิดมันอาจจะเกิดขึ้นได้ สิ่งตี้คนเฮาคิดหวังไว้ แต่มันพังพินาศไป ก็หื้อเฮานั้นได้ทำใจ๋ ยอมใจ๋ ทำใจ๋ไว้ โดยก๋านตี้เฮามีสติและปัญญาเกิดขึ้น สิ่งตี้เฮาคาดคิดอย่างเช่น เฮาเป๋นคนตี้มี คนส่วนใหญ่นั้นชอบวาดวิมานในอากาศ ว่ามันจะเป๋นเช่นนั้นเช่นนี้ อย่างกับตุ๊เจ้าก็ชอบวาดในอากาศก็เช่นเดียวกั๋นว่า เออ อยากจะพัฒนาวัดนั้นหื้อมีความเจริญ อยากจะซื้อตี้ดิน เมื่อซื้อตี้ดินได้แล้ว อยากจะแป๋งศูนย์ปฏิบัติธรรม ได้ศูนย์ปฏิบัติธรรมได้แล้ว ก็อยากจะแป๋ง เปิ้นฮ้องว่า แป๋งตี้บำเพ็ญกุศลศพ มีก๋านครบวงจรไว้กับวัดกับวา เพราะว่าคนรุ่นหลัง หมู่บ้านมันก็คงจะเกิดขึ้นมากนัก นี่ก็คือบางสิ่งบางอย่าง สิ่งตี้ตุ๊เจ้าคิด มันก็บ่ได้เกิด มันจะมีความพังพินาศไปก็มี อย่างเช่นนี้ ศรัทธาญาติโยมตังหลาย เหมือนกับโรคโควิด ตี้มันมีแพร่ระบาด ศรัทธาญาติโยมตังหลาย โรคเหล่านี้ เฮาจะหันได้ว่า เมื่อสิ้นปี๋ของคนเฮาแล้ว เฮาเริ่มต้นปี๋ใหม่ 2563 ต่างคนก็ต่างมีความคิดในก๋านค้าขายลงทุน ได้เจ้าห้างร้านไว้เรียบร้อย โดยความคิดว่าอยากจะหื้อผู้คนมาบริการ อยากจะหื้อผู้คนมากิ๋นอาหารก๋านกิ๋น สิ่งตี้คาดคิดนั้นมันพังมลายหายสิ้นไป ต๋อนตี้ประมาณเดือนมีนาคม ปลายเดือนกุมภามีนา ก็เปิ้นประกาศ พ.ร.บ. ฉุกเฉิน หื้อรณรงค์กั๋นอยู่บ้านอยู่จอง บ่หื้อไปตี้ไหน ถ้าบ่มีธุระสำคัญ คนเฮาก็เลยขาดทุนขาดก๋ำไรไป เจ๊งไปก็หลายราย ขาดทุนก็มีมากมาย นี่แหละเป๋นสิ่งตี้คนเฮานั้นคาดคิดหวัง แต่มันพังพินาศไป สิ่งเหล่านี้เฮาจะหันได้ว่า บางสิ่งบางอย่างนั้น ศรัทธาญาติโยมตังหลาย จะเป๋นอู้มาก๋านใจ๊ชีวิตแหม เปิ้นฮ้องว่า โภคะก็หมายเถิงกำว่า ทรัพย์สินเงินทองตังหลาย ความมั่งคั่ง จะเป๋นของป้อจายหรือแม่ญิง ก็บ่ได้สำเร็จความคิดแต่เพียงอย่างเดียว ต๋ามตี้พระพุทธเจ้า พุทธพจน์นั้นได้ตรัสไว้ ต๋ามตี้ตุ๊เจ้าได้บอกไว้แล้วข้างต้น คนเฮาจะสำเร็จได้ ศรัทธาญาติโยมตังหลาย บ่ด้วยก๋านตี้ว่าเฮาตั้งจิตอธิษฐานเพียงแค่อย่างเดียว ถ้าเฮาตั้งจิตอธิษฐานและมันมีความสำเร็จเกิดขึ้น ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า คนเฮาก็จะชอบอธิษฐานอยู่สม่ำเสมอ และก็เป๋นสิ่งตี้ถ้าเฮาจะรอแหกกำอธิษฐานหื้อมันเป๋นจริงได้นั้น มันก็คงจะบ่เกิดขึ้น มันก็คงจะบ่มีความสำเร็จในชีวิตเกิดขึ้น เมื่อเฮามีความคิดคาดหวัง เฮามีจิตอธิษฐานตวย และเฮาลงมือทำก๋านทำงานของเฮาลงไปตวย ก็ถือว่าในสิ่งนั้น สิ่งตี้เฮาอธิษฐานนั้นคงจะสำเร็จแน่นอน ถ้าเป๋นดั่งเพศคฤหัสถ์ของศรัทธาจาวบ้าน เฮาก็จะมีจิตอธิษฐานอยากจะหื้อครอบครัวของคนเฮานั้นมีความสุข แต่ตั๋วเองบ่ได้ประพฤติศีลประพฤติธรรม บ่อยู่ในศีล บ่ได้มีสติ บ่ได้เจริญสมาธิภาวนาใดๆ ทั้งสิ้น เพียงแค่กำอธิษฐาน แต่ก็เมาเหล้ากลับบ้านอยู่เสมอไป หาเรื่องหาราวกับลูกกับเมีย หาว่าภรรยาคบจู๊พ่อง หาว่าภรรยานอกอกนอกใจ๋พ่อง กำว่าอธิษฐานแห่งครอบครัวหื้อมีความสุขก็คงจะเป๋น บ่สามารถตี้จะเป๋นไปได้ คงจะบ่เกิดขึ้น แต่บุคคลใดอธิษฐานแล้ว มีศีลธรรมอยู่ในหัวจิตหัวใจ๋ รักษาศีลห้า มีความอบรมบ่มเพาะขัดเกลาจิตใจ๋ หื้อปราศจากยังกิเลส ยังอำนาจกิเลสต่างๆ ความโกรธก็ลดลง ความโลภก็ลดลง ความหลงก็ลดลง พยาบาทอาฆาตแทบจะบ่มีกับใผ มีสติปัญญา ได้ศึกษาในพระธรรมคำสอนของพระพุทธเจ้า กำอธิษฐานนั้นมันก็จะเกิดขึ้นเป๋นจริง ก็คือสร้างหื้อครอบครัวนั้นมีความสุข และความอยู่ดีมีสุข ความเอื้อเฟื้อเผื่อแผ่ และเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ศีลเป๋น ป๋นของกลิ่นหอม ใผก็อยากจะจ้วยเหลือ ใผก็อยากจะยื่นมือหื้อ เพราะว่าเฮาเป๋นผู้มีศีล มีศีลก็หมายถึงว่าเฮาได้สร้างบริวารเกิดขึ้นโดยอัตโนมัติ แบบโดยเฮาบ่ฮู้ตั๋ว นี้เฮาจะได้หันว่าสิ่งตี้เฮาบ่ได้คาดคิดมันอาจจะเกิดขึ้นได้ บางครั้งบางคราวศรัทธาญาติโยมตังหลาย เมื่อเฮาเป๋นผู้มีศีล เฮาเป๋นคนตี้อุปถัมภ์อุปัฏฐากป้อแม่แล้ว จะเป๋นสิ่งตี้เฮาจะหันได้ว่าจะบ่มีความตกต่ำ บางครั้งบางคราวเฮามีความขัดสนจะเรื่องเงินเรื่องทอง จะเป๋นเรื่องปัญหาต่างๆ มันก็จะมีตั๋วอะหยังมาจ้วย อย่างนี้เป๋นต้น ก็นี้ก็คือก่อหื้อเกิดแห่งความสำเร็จเกิดขึ้น แต่ถ้าเฮาอธิษฐานขอหื้อมีโจคมีลาภ มีเงินมีทอง ถูกหวยรวยเบอร์ ก็คงจะสำเร็จได้ยาก ศรัทธาญาติโยมตังหลาย ถ้าเฮาบ่ได้ลงมือทำก๋านทำงาน โยมป้อโยมแม่ก็ลองสังเกตว่า เปิ้นว่าเงินร้อน นึ่ง จตุปัจจัยตี้ถวายพระสงฆ์องค์ข้าเจ้า ตุ๊เจ้าบ่สามารถตี้จะเก็บเอาไว้ได้นาน มันมีตางออก เพราะเหตุใด เพราะว่าเฮาหันจุดประสงค์ของศรัทธาญาติโยมตี้ได้ทำบุญ เฮาจะตานหาป้อหาแม่หาปี้หาน้องหาต๋นตั๋วของตั๋วเอง แต่เฮาบ่ได้ถวายตานว่า ข้าพเจ้าขอถวายปัจจัยนี้ส่วนตั๋ว หื้อกับต้านอาจ๋ารย์เน่อ เอาไปใจ๊ อย่างนี้บ่มี เฮาไปฮับตานแต่ละครั้งแต่ละคราว จะหันได้ว่าตานไปหาคนนั้นคนนี้ จตุปัจจัยมันก็คงอยู่บ่เมิน เมื่อมาอยู่กับตุ๊เจ้า ตุ๊เจ้าหันอันนั้นอันนี้ ซื้อมาประดับวัดประดับวา พัฒนาวัดพัฒนาวา เปิ้นว่าความฮักของตุ๊เจ้า ฮักวัดเหมือนบ้านเหมือนจอง ฮักลูกศิษย์ลูกหาเหมือนลูกตั๋วเอง ฮักศรัทธาจาวบ้านเหมือนปี้เหมือนน้อง เป๋นสิ่งตี้นี้เฮาจะหันได้ว่า นี้ก็คือเงินมันร้อน เงินร้อนแหมประก๋านนึ่ง เงินจากได้ก๋านพนัน ศรัทธาญาติโยมตังหลาย เฮาก็ลองสังเกต บางครั้งบางคราวเฮามีโจคมีลาภ มีถูกหวยรวยเบอร์ เฮาได้เงินมา ถ้าเฮาจะหันได้เฮาบ่ไปซื้อสิ่งของอะหยังไว้ เงินถูกหวยนั้นมันก็มลายหายสิ้นไปในทันต๋านั้นเอง หื้อคนนั้นพ่อง คนนี้พ่อง กิ๋นเลี้ยงพ่อง สุดท้ายก็หายไปหมด เงินประเภทตี้สามก็คือเงินฮ้อนจากบุคคลตี้เปิ้นฮ้องว่าเป๋นสัปเหร่อ เผาผีเผาศพอะหยังก็ต๋าม เงินเหล่านี้มันอยู่บ่ได้เมิน เพราะว่ามันบ่ได้เถิงความเจาะจงเกี่ยวกับเกิดขึ้น มันเป๋นเงินของคนอื่น อย่างนี้เป๋นต้น ก็สังเกตเหมือนกั๋น ศรัทธาญาติโยมตังหลาย เฮาส่วนมากเป๋นตุ๊เจ้า วันนี้อู้นอกเรื่องหน่อยเน่อ เป๋นตุ๊เจ้า ตั้งแต่บวชมานี่ คนตี้จะถวาย โอ้ เอาจตุปัจจัยนี้ถวายส่วนตั๋ว ต้านพระครูใจ๊จ่ายเน่อ โอ้ มันมีน้อย มีสัก 10 สัก 20 เนี่ย โยมป้อโยมแม่ ส่วนมากถวายปัจจัยนี้อุทิศบุญกุศลไปหาบรรพบุรุษเน่อต้านเนี่ย เฮาก็จะหันว่า โอ้ อันนี้เปิ้นบ่ได้ตานหื้อเฮาลูกนะ อันนี้ก็อู้ไปได้เน่อ เป๋นภาพความกึ๊ดกั๋นเนาะ ศรัทธาญาติโยม อะหยังก็ต๋าม ถ้าเฮาบ่ได้ลงมือทำ เฮามีความว่าอธิษฐานอย่างเดียว เฮาบ่ได้ลงมือทำ มันก็บ่สำเร็จเกิดขึ้นได้ เหมือนก๋านปฏิบัติธรรมก็เช่นเดียวกั๋น เหมือนกับบุคคลตี้เฮานั้น จะเป๋นงานศพงานซาก จะเป๋นในวัดในวาก็ต๋าม เฮาจะฮับศีลห้ากั๋นบ่อยครั้ง แล้วถามว่าบุคคลตี้จะเอาไปประพฤติปฏิบัตินั้น มีสักกี่คน มี แต่มันมีน้อย เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า เป๋นสิ่งตี้ใก้ตั๋วกั๋นมากตี้สุด ศรัทธาญาติโยมตังหลาย ทำไมสังคมปัจจุบัน จะเป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ศีลธรรมนั้นบ่สำคัญ ทำไมศีลธรรมบ่สำคัญ ก็เพราะว่าเฮาป่อยจิตป่อยใจ๋ไปต๋ามอำนาจของกิเลส และก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า มีก๋านแย่งชิงฆ่าฟันกั๋น อาฆาตพยาบาทกั๋น เหมือนข่าวคราวทางด้านทีวีตี้วัยรุ่น ไปบุกโรงพยาบาล และบ่ปอใจ๋คุณหมอตี้ฮักษาเปื้อนบ่ตัน เปื้อนต๋ายไปก่อน นาบโต้ษใส่คุณหมอว่าฮักษาล่าจ๊า นี่ก็จะหันได้ว่าเป๋นคนตี้มีขาดความสติ เป๋นคนตี้มีตกอยู่ใต้อำนาจแห่งความโกรธ นั้นก็คือกำว่าโทสะ และก็มีความอาฆาตพยาบาท และก็มีความหลงว่าชีวิตนี้น้องกูจะต้องบ่ต๋าย อย่างนี้เป๋นต้น คนเฮานั้นมันอะหยังจะเกิด มันก็ตึงเกิด มันบ่สามารถตี้จะห้ามปรามได้ มันก็ส่อเถิงกำว่าศีลธรรมของคนเฮานั้น มันแทบจะบ่ค่อยมีก็ว่าได้ ตลอดจ๋นเถิงข่าวคราวตี้ป้อเอาลูกเป๋นภรรยาของตั๋วเอง ได้ข่มขืนลูกมานับนานกว่า 10 ปี๋ ศรัทธาญาติโยมตังหลาย แล้วแม่อุ๊ยบ่สามารถตี้จะฮับได้ แล้วก็เกิดเรื่องเกิดราวเกิดขึ้น นี่มันจะเป๋น เฮาจะหันได้ว่า จิตใต้สำนึกแห่งความเป๋นมนุษย์ของคนเฮานั้นบ่มี มันเหมือนกับเป๋นสัตว์เดรัจฉานไปโดยอัตโนมัติ นี่แหละศรัทธาญาติโยมตังหลาย นี่ก็คือศีลธรรมนั้นมันบ่ได้เสื่อม แต่คนห่างศีลธรรมมากกว่า คนบ่ได้นำเอาไปใจ๊มากกว่า โยมป้อโยมแม่ก็ลองตรึกตรองสังเกตดูว่า ศีลธรรมเป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ แม้กระทั่งคนมาวัดมาวา บางครั้งบางคราว คนมาวัดมาวาบ่ฮู้กำว่ากาลเทศะ นุ่งน้อยห่มน้อย มาทำบุญถวายตาน ทำบุญวันเกิดอะหยังก็ต๋าม โดยก๋านตี้เขาบ่เข้าใจ๋กำว่ากาลเทศะ ในก๋านทำบุญทำตาน บางครั้งบางคราวนุ่งเสื้อคอกว้างมาทำบุญตาน ถามว่าตุ๊เจ้า ตุ๊เจ้าจะผ่อก่อ ในเมื่อศรัทธานุ่งเสื้อคอกว้างมา ก็ผ่อก่า ตุ๊เจ้าก็บ่ใจ้พระอิฐพระปูน ศรัทธาญาติโยมตังหลาย แต่ตุ๊เจ้ามีจิตสำนึกว่า อ้อ นี่มันบ่ถูกกาลเทศะใดๆ เกิดขึ้น และก็หมายถึงว่าผู้หญิงคนนั้นบ่ได้รับก๋านอบรมมา แล้วบางครั้งบางคราว เฮาก็ผ่อ ถ้าว่าคนตี้เฮาบอกกล่าวสอนได้ เฮาก็จะสอน บางครั้งบางคราวคนนุ่งสิ้นสั้นเตียวสั้น มาทำบุญถวายตาน ถามว่าตุ๊เจ้าผ่อก่อ ก็ผ่อก่า เพราะว่าเขานุ่งสั้นมา มันบ่ใจ้เป๋นความผิดของตุ๊เจ้า นี่แหละศรัทธาญาติโยมตังหลาย เพราะว่าตุ๊เจ้าก็บ่ใจ้ได้พระอิฐพระปูน ฉะนั้นเนี่ย สิ่งตี้คนเฮานั้นจะหันได้ว่า สมัยโยมป้อโยมแม่เขา โยมแม่เขาเป๋นสาว จะมาวัดมาวาต้องนุ่งสิ้น เรียบร้อยรัดกุมเป๋นอย่างดีเกิดขึ้น เฮาจะหันได้กับในปัจจุบันหมู่ปี้น้องไตใหญ่ตี้มาทำบุญกิ๋นตาน เปิ้นจะนุ่งชุดประจ๋ำชาติของเปิ้น และคนเมืองเฮา คนบ้านเฮาบ่าเดี่ยวเนี่ย นุ่งอย่างใดก็มีไปต๋าม ฟรีสไตล์ บ่ฮู้ว่าตี้ใดสมควรบ่สมควร เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ นี่ละศรัทธาญาติโยมตังหลาย คนมันเสื่อมจากศีลธรรม บ่ใจ้ศีลธรรมเสื่อม อันนี้โยมป้อโยมแม่ก็พยายามเตือนลูกเตือนหลานบอกกล่าวไปโตยเนาะ ก็อู้ไปในตี้นี้ ก็อู้ไปมากหลาย มากมาย แต่อู้เรื่องในกำว่า ทุกสิ่งทุกอย่าง ทุกสิ่งทุกอย่างนั้น ความสำเร็จของคนเฮาสำเร็จด้วยก๋านกระทำและความคิด ถ้าเฮาตั้งจิตตั้งใจ๋อธิษฐานบุญกุศล ถ้าเฮาบ่ลงมือทำ มันก็บ่เกิดผลประโยชน์ และทุกสิ่งทุกอย่าง สิ่งตี้คนเฮาบ่ได้คาดคิดคาดหวัง ก็จะอาจเกิดขึ้นได้ สิ่งตี้เฮาคิดคาดหวัง บางครั้งบางคราวอาจจะพังพินาศไปก็ได้ เหมือนลูกของตั๋วของเฮาว่า เมื่อเขาเป๋นวัยรุ่นนั้น เขามีความเกเรอยู่มากมาย พอเถิงบั้นป๋าย เขากลับตั๋วกลับใจ๋เป๋นคนดี และหมั่นทำมาหากิ๋น ขยันขันแข็ง และมีโภคทรัพย์เกิดขึ้นได้ บางครั้งบางคราวคนเฮานั้นไปชอบดูถูกว่า จะเป๋นคนดีได้ก่อ จะเป๋นคนดีได้ว่า ดูถูก จะเป๋นคนร่ำคนรวยได้ก่อ ดูถูกคนยากคนจ๋น แต่บังเอิญเถิงตั๋วเก่าเป๋นเศรษฐี แต่ดูถูกคนจ๋น บางครั้งบางคราวคนจ๋นถ้ามีความขยันหมั่นเพียรกลับก๋ายเป๋นเศรษฐี เศรษฐีกลับก๋ายเป๋นยาจกก็มากมี วันนี้ก็ไว้เพียงเต้าอี้เน่อ โยมป้อโยมแม่